돌봄이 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 저기 나오시네. 다리 하나랑 친구 하나요. 자, 저기가 아이고 축하드립니다. 세상에 몇씩 100개다 700명 오셨는데 그 중에 100명 안에 든 거예요. 아이고 축하드려요. 아이고 그 집에 들고 갈 수 있겠어요? 자, 이미자 선생님 노래를 했으니까 이번에는 나훈아 선생님 노래를 가지고 메들리를 한번 불러보도록 하겠습니다. 음악 주세요. 실장님 장고
아유 진짜 가방 큰거 그랬는데 더 안 들어가네. 감사합니다. 열심히 하겠습니다. 감사합니다. 덕분에 근거가 빵빵해지는 것 같아요. 주차좀 하고. 아이고 세상에 신선이 나온 것 같아. 이렇게 갑자기 많이 부르는데. 자. 장구를 너무 많이 안 친 것 같아가지고 이번에는 장구 치면서 노래를 해볼까 합니다. 어떤 노래를 하냐면 저희가 그 가수 데뷔하기 전에 같은 사무실에서 같이 연습하고 이렇게 했던 누나가 있는데 이번에 가수로 데뷔를 했어요. 데뷔를 했는데 노래 제목이 사랑의 계산기예요. 노래 제목이 뭐라고요? 이 누나가 일집 내고 사집 5집까지 내고 이게 사랑의 계산기라는 노래를 감사합니다. 사랑의 계산기를 이렇게 냈는데 노래가 좋아가지고 오늘 이 자리에서 한번 불러볼까 합니다. 노래가 뜨려고 하면 연예계에 이런 소문이 났어요. 노래가 뜨려고 하면 박사진 팬클럽에서 먼저 알아줘야 된다고. 그래가지고 항상 신곡이 나오면 아까 훈이 형이 선배님 노래거든요. 너 때문에 살아. 그 노래도 제발 불러달라고 좀 불러주면 안 되냐고 그래가지고 제가 뭐 위에 넘어가서 불러주기로 했어요. 그 뭐 사준다고 해가지고 내가 그 생선은 안 먹는데 유일하게 먹는 게 먹태 있거든요. 이렇게 말려가지고 그거를 노릇노릇하게 구워니까 맛있더라고요. 그거를 갈 때마다 맛있게 먹으니까 그거를 사준다고 하더라고요. 그래서 한 마리 안 된다고 3마리 사준다고 해서 거기에 넣어가지고 불러주는 걸 했는데 다음 주 금요일날 힘든 시간하고 라디오 채널에 훈이 형이 형 선배님들이 이렇게 아침마다 출연한 것처럼 그런 대결 프로그램 출연하거든요. 그러니까 훈이 형이 선배님이 출연했을 때 전화 투표 한 번씩만 해주세요. 만약에 거기서 떨어지잖아요. 진짜 힘든 시간 되는 거예요. 감사합니다. 감사합니다. 아 무대가 넓으니까 갈 때 이렇게 하고 가야겠다. 자, 사랑의 계산기 한번 올려드리도록 하겠습니다. 박수 한번 힘차게 주시고 노래가 시작되면 자 봅시다. 갈수록 멀어지는 사랑 전해준다 내 사랑 이런 거 진짜 사랑이에요. 사랑을 더 많으면 더할수록 커져요. 사랑을 뺏기 서로가 친해지만 사랑을 곱하기 둘이서 해버리면
진짜 사랑이에요. 사랑은 곱하기 둘이서 행복하네요. 사랑은 나누기 눈물도 함께해요. 뺄수록 더해지는 사랑 나누며 보내주는 사랑 당신 만나 이제서야 사랑을 하겠어요. 이게 진짜 사랑이에요. 갈수록 더해지는 사랑 나누며 보내지는 사랑 당신 만나 이제서야 사랑을 하겠어요. 갈수록 더해지는 사랑 정해지는 맘 사랑 이게 진짜 감사합니다. 세상에 누나들이 저렇게 나와가지고 춤을 춰주시네. 이거 술 아니에요? 우리 노래 어때요? 괜찮아요? 사랑의 계산기 가수 이름은 정혜진이에요. 정혜진이니까 많은 기억해 주시고 사랑의 계산기도 많이 기억해 주시고 근데 다 진짜 나이는 먹긴 먹었나 봐요. 이 세상에. 감사합니다. 열심히 하겠습니다. 감사합니다. 열심히 하겠습니다. 감사합니다. 자, 이제 어느새 끝을 향해 달려가고 있는 박서진 팬카페 정모. 행복한 한 번 더 뽑고 갈까요? 아유, 오늘은 다들 눈이 청청하시네요. 그러면 양면 그릴 한번 가죠. 양면 그릴이에요. 이번엔 냄새 안 나고 고기를 구울 수 있는 양면 그릴. 시가 38만 5천 원. 하이마트에서 샀어요. 이쁜이님 축하드립니다. 너무 축하드려요. 들 수 있겠어요? 이번에는 믹서기 대팔 시가 13만 5,890원짜리. 자, 이거 투명으로 갖고 왔어야 되는데. 이불사랑님 축하드립니다. 믹서기 아침마다 갈아 드세요. 이제 170번 앉으시고 여기 있구나. 영광의 주인공이 누구신지. 꽃차영님 축하드립니다. 꽃차영님 저거 식품 감독이 오케이. 저거 축하드립니다. 마지막 선풍기. 이거 서큘레이트 선풍기라고 일반 선풍기보다 바람 센 거 아시죠? 그거 시가 135만 8,900원짜리.
꿀꿀이맘님 아이고 축하드립니다. 아이고 축하드려요. 감사합니다. 아이고 축하드립니다. 자, 제가 항상 무대에서 부르는 노래가 있죠. 박상철 선배님 노래, 박구현 선배님 노래, 그 노래를 부를 건데 만약에 마음에 안 들면 다시 부를 거예요. 어떻게 하냐면 한국의 남자는 회의는 무조건 하는 거지만 이번에는 안 끼울게요. 그냥 처음부터 끝까지 떼창으로 한번 불러주시면 감사하겠어요. 그리고 이번 노래는 이거 화약이 터진단 말이에요. 이 불꽃놀이 터질 거라서 임신하신 분은 눈을 살짝 감아주세요. 혹시 놀랄 수도 있으니까. 장구를 여기다 설치해주세요. 어디 갔지? 박 실장님. 아까 박 실장님 그리라고 지금 봉투 있는데 여기. 이렇게. 에? 아 조금만 더. 어디 보고 싶다고? 참 그만해 진짜. 아우 세상 무섭다. 이거는 여기서 카메라를 찍은 거니까 표정은 어떻게 하냐면 내가 미스코리아 당선됐다고 생각하고 표정을 한번 지어보세요. 간장을 얘기했습니다. 어쨌든 누구보다 제일 예쁘신 분들은 모셨으니까 잘할 거라 생각해요. 그러니까 한국의 남자는 끝까지 불러주시면 감사하겠고 벚꽃도 끝까지 불러주시면 감사하겠습니다. 그럼 박 실장님 어디 갔어요? 실장님 여보 이거 안 줬다. 선글라스 참 먹고 살겠네. 선글라스 어딨어요? 크게 떼창 부탁드릴게요. 떼창 하세요. 떼창하라고 진짜 때리면서 부르지 말고. 자, 한 분이서 남은 분. 야 진짜 카메라 거실하네. 자, 갑시다.
두 자술의 하늘을 타 다시 물지를 마 하나 둘셋넷 바다가 사랑이란다 안구의 남자를 안구의 남자를 성격도 화끈하네 나를 위한 당신의 사랑에 나무꾼 옆버지가 안 넘어가면 100번 1000번도 찍을 수 있어 내 옆에 있어주면 무엇이 할 수 있어 사랑이란 나무도 인생이란 나무도 행복이란 미진한 나무도 멋있게 키워서 내 눈에 안보다 당신 품에 안겨주고 싶은 나를 한심하고 나를 옆버지가 안 넘어가면 100번 1000번도 찍을 수 있어 내 옆에 당신만 있어주면 무엇이든 다 할 수 있어 사랑이란 나무도 인생이란 나무도 행복이란 믿음의 나무도 멋있게 키워서 내 품에 안고가 당신 품에 안겨주고 싶어 나는 당신 나무 나를 실장님, 이거 원인치 원인치. 내 엉덩이 어땠어요? 네. 여기서 직방으로 봤잖아요. 터지네 터지나. 진짜 찹쌀떡 같아서 흰색깔 바지 많이 더 그러네. 네? 섹시하다고. 섹시한 게 더 얼어 죽었나 봐요.
이제 우리도 이제 슬슬 출발할 때가 다 돼가지고 순서가 끝을 달리고 있어요. 마지막 곡으로 이 노래를 하고 마무리를 지어야 될 것 같아가지고 뭐가 안 되는데요. 이 노래 하고 뭐 봐서 한 곡 다 듣고 쑥쑥 들어가라. 야, 예. 근데 이건 다 어디서 났어요? 아, 받았어요? 아, 샀어요, 여기다가? 어디서 팔고 있었어요? 아, 삼천포 갔을 때 샀던 걸 아직까지 갖고 계신 거예요? 세상에. 할 말 없어서 아무 말이나 막 하는 거예요. 자, 마지막 곡으로 미러미러 들려드리고 인사드리도록 하겠습니다. 만약에 앵콜 나온다면 준비한 노래가 있어서 하고, 만약에 앵콜이 안 나온다면 그 준비한 노래 갖다 버리고 집에 가야 될 것 같아요. 자, 미러미러 올려드리겠습니다.
세상에 멋있네 이거. 진짜 뜬 거예요? 아이고 세상 감사합니다. 감사합니다. 이거 십자수인데 직접 하셨대요. 와 이거 진짜 앵콜 안 하면 안 되겠구나. 아이고. 감사합니다. 열심히 하겠습니다. 감사합니다. 감사합니다. 열심히 하겠습니다. 감사합니다. 감사합니다. 그러면 마지막 앵콜곡으로 신나게 메들리 들려드리고 감사합니다. 열심히 하겠습니다. 뭐 어때요? 10,000원짜리나 50,000원짜리 돈이지 뭐. 난 돈 갖다 주는 사람이 제일 좋더라. 농담이 감사합니다. 아이고. 사진 찍으실 분은 왼쪽에 쓰는데 바로 쓰지 말고 저 땀 닦을 시간이 필요해가지고 아까 아랑 보고 자꾸 공연팀의 공연 한 번 더 보고 제 땀 한 번 닦고 와가지고 사진 찍도록 하겠습니다. 사진 찍을 텐데 회원분 추첨 먼저 하고 나서 사진을 찍을 거예요. 그러니까 자리 그대로 앉으세요. 내가 뭐 한다고 했어요? 감사합니다. 감사합니다. 그러면 신나게 애들이 출발해 보도록 하겠습니다.